అతను దేశ గ్రామ సభ వచ్చి అగ తీర్మానంకి ఖచ్చితంగా ఎవిడెన్స్ ఇన్వాల్వ్ కంపల్సరీ మొదలాగా ఇంకే शामराव दादर बॉम्बे खचिతంగా 5 एकड़ वेनगा मंत इनवल మీకు समझिरतावమంత మీకు समझिरता ताव माक आतल पोजीशन मतेगे ऑटोमेटिक पेसती ग्राम सभा వచ్చి సరే లక్ష్మత భూమి మాత్రం వేరు शामराव दादर భూమి 5 एकड़ ఏతో కబ్జా కీతరు ఇది మాత్రం గలత అందు ఇది భూమి వేనయే ఇంజే మీరు समझिर తీర్మానం కీది మీకు ఓడికిత గొట్టి కాబట్టి తీర్మానం కీదడి ఆటోమేటిక్ అది భూమి వేన్ హ్యాండ్ ఓవర్ కీంది బోరు డిపార్ట్మెంట్ नो कंसर्न डिपार्टमेंट वगैरह फॉरेस्ट भूमि मत फॉरेस्ट वाले की रेवेन्यू वाले भूमि मत रेवेन्यू वाले आलरेडी अफिशियल गा तीन तरवासी मर तीर्मानं की तपन देखिए बदगिर तीर्मानं की ने तानको ఖచ్చితమైన ఎవిడెన్స్ ఇన్వాల్వ్ మనన అస్కెన్ అదు చెలుబాట అంత బతి ఇక్కం గిర్ జబర్దస్తి భూమి సెల్వే గిరే వేరే భూమి వేన ఇంజే జబర్దస్తి మాత్రం కీలే జబర్దస్తి కీర్ బోరే ఒకవేళ ఆతల్ కీలే ఛాన్స్ తెల్లే ఖచ్చితంగా తాను సంబంధిస్తారు ఎంతో కొంత ఎవిడెన్స్ ఇవ్వాలి మహా మధ్యకి మరటు గ్రామ సభ ద్వారా భూమి అప్పగి భూమి సీజ్లే అవకాశం మనంత ఆనే ఇంక మనవలి మహగా మరటు సంస్కృతి సాంప్రదాయాలు పరిరక్షణ భూమి ఇంక మనవలి వనరులకు ఇకప్పుడు పూర్వ మరటు పరిరక్షణకి అంతటి తీర్మానం నింద మరటు సాధించవచ్చు ఆనే సంస్కృతి సాంప్రదాయాలకి పరిరక్షణకి మా పేసైన వాళ్ళు ఉపయోగించవచ్చు ఇతకే మరటిಗೆ దీక్షట టైంనే ఉంది బ్యానర్ దోశ అంతట రోడ్కన బతలించే దోశ అంతటు బ్యానర్ దోశ అంతటి రోడ్కన బతలించే దోశ అంతటు బయట చలే इतके भारी अदोस्ते मंतटू इतके अब केर्सिगे वाते मा संस्कृति भंगम जरगंदा इनवल आलोचनते ಅದು ಬಾಹರಿ ದೋಷ ಅಂತ ಚಲೆ ದೇಶ ಕಾಲ ತಗ್ಗಿರೆ ಅದು ಪವರ್ ಮಂತ ಬತಲ್ ಮಂತಕ್ಕೆ మా యొక్క మా సరౌండింగ్ న మా గూడాదుగా మా శివార్తగా మా అనుమతి సెలవునే దుస్రో ఇంಗೆ వాయిಲೆ అనుమతి సెల్లే ಇನ್ವಾಲ್ಗಿರೆ ಕಾನೂನು ತಗಮಂತ ಇದು ನಿರೋಧಿಂಚಪರಂತ ಕಾನೂನು ಇನ್ವಾಲ್ವ್ ಪೇಸಾ ಕಾನೂನು ಇನ್ವಾಲ್ವ್ ದುಸ್ರೋನ್ ವಾಯುವ ಸೇವಕನೆ నిరోధించపరంత ఇతే మా శివార్తగా కాల్ వాడనితే ఖచ్చితంగా మా పర్మిషన్ లేతలాగా ఏ చిరుగోరు కాల్ వాడలాగా ఆకల్ పవర్ని పేసా కానూను నేను ఉంది మీరు సింపుల్ ఎగ్జాంపుల్ మీరు సోచిగా గొప్పి నేను ఓ సర్కారీ నౌకరీదారా सोडिया इतने और मापन के दो चांसेस मना आकल और पवर मतलब बजेगिरे ने पैसा का कानून में प्रयोजन कीजिए नमल विषय कोर्ट का सामना होना बस याद है बोने बतूंगी रण संगठन जर्सी मना ना दूसरों ने कहते जर्सी मना बती पैसा कानून प्रयोजन कीते बोरे बताई की चांसेस है गवर्नमेंट लेता इतने पेसा प्रकार सत्यर काबट्टी अरे मराठी इतने चांस ले इनवल ఉంది ఆలోచన తీసి భక్తైకి ఏ పడదు యాక్చువల్ పవర్ఫుల్ చట్టం పేసా యాను మా సంస్కృతి సాంప్రదాయాలకు బదైతే భంగం కలగంత ఇన్వల్ మాకు అనిపిస్తేకే మరాఠీ ఎంత గ్రామ సభ వచ్చి ఈ మా ఫలానా వేరు వ్యక్తి మహగవాసి ఎగ్జాంపుల్ మత మార్పిడికి ఇవ్వాలి వాంటారు మా ప్రాంతం కదా మత మార్పిడికి ఎంత సాటి వాంటారు वीर माव संस्कृति तुम खराब कीसे मंदिर मा जाति तुम भंग फस्ट कीसे मंदिर इंगे मा संबीर कांते फलडी अंट ग्राम सभा వచ్చి फलाना फलाना सो एंड सो व्यक्ति मा प्रांतम ना वातरू इन खराब कीसे मंतर इंगे मराठ तीर्मानं कीसी పోలీస్ డిపార్ట్మెంట్ ఉన్నాని రెవెన్యూ వాళ్ళకి कीसे काम करो యాక్షన్ ఇన్వాల్వ్ జరగా దీని సంస్కృతి పరిరక్షణ సాధి రెండవది మా ప్రాంతం నా సాడా సెల్వేటి దానికి సంబంధించిన బిల్డింగ్ మనకు గ్రామ సభ ద్వారా తీర్మానం తీసి కన్సర్న్ డిపార్ట్మెంట్ తీర్మానం సాధించే దాంతో ఖచ్చితంగా చర్యసాటి అవకాశం మాట అని మా ప్రాంతం నాకు హాస్పిటల్ దవాఖానా సెల్వేగిరే మనకు కాన్పూర్ తీర్మానం తీసి కాన్పూర్గిరే ఇంతకే తీర్మానం తీసి కన్సర్న్ డిపార్ట్మెంట్ చేయాలి బోనితే साड़क संबंधित विषय पुलिस नामों से चलिए ये तो
दवाखाना संबंधी विषय साड़वाले सीते साड़वाले संबंधी संबंधी हेड आफ बोर అయితే మనందరూ ఓన్ ఓసి తీయాలట తీర్మానం మన తీర్మానం బెగ్గైతే కాక ఓసి తెగిరే తాంపరో పరిష్కారం పుట్టో తానో బోర్కి డబ్బు రాపిద్ర ఓన్ ఓసి తీయాలి అస్కే పరిష్కారం అంత ಇದು ದೇಶದ ಲೆಕ್ಕ చెరువు వరం సీత గ్రామ సభ వచ్చి వరం బోనం గుర్తు సీత తమకు సీత తింటారు बतल लाख रुपया 2 लाख वड़सी साल गुत्ता सीता टेंकर अगर निर्वहण बांजर से मंत बतल चले काम करो कंट्रोल वेर बराबर तीसे मंत्र की सिले इनवल सूर वाला अधिकारम ఒకవేళ వేర్ బరాబర్ తాకు से సెల్వే ఉంటే తాను ఎంట క్యాన్సల్ తీయవల అధికారం గిరే దేశ గ్రామ సభకి మంత उसके टेंडर వాడతటే కాంగకి గోల్మాల్ కీసే మంత్ర ఇన్వాల్ డౌట్ వాతేకి मराठी ఎంత గ్రామ సభ వచ్చి ఆ టెండర్ తుమ్ క్యాన్సల్ కీవల్ పవర్ గ్రామ సభ నేను రకరకాల గ్రామ సభ పవర్ నీగా ఆటం వచ్చేమంట ఆటం నా ఒకవేళ హర్రాసాగల జాగ్రత్త తగ్గిరే దేశా గ్రామ సభ ద్వారా ఇది హాట్ ఉన్న హర్రాస్ మాకు లక్ష్యమంతం తీసేమంతో మీరు నిర్ణయం చేస్తే అదే ఫైనల్ హాట్ ఉంటున్నారు మార్కెటింగ్ ఉంటున్నారు ఏ టు జెడ్ ఉంది క్రిమినల్ కేసుకుని తప్ప మిగతా సంధి నిర్ణయ అధికారం దేశాతో మంత ఇది ఉంది ముఖ్యమైన విషయం బతలితే సపోజ్ ఇక మీ నాటు ఉంది బిల్డింగ్ వాత ఇంకర్ लैट्रिन बाथरूम्स वाता इनकर वो गुत्तेदार सीतड़ वो बराबर दोखचर सेल्लो सीमेंट बराबर यूज की सेल्लो इतके बराबर सेल्ले इतने के मी समझे फलाना गुत्तेदार मानते बिल्डिंग बिल्डिंग बनता ये बिल्डिंग बराबर दोखचर सीमेंट बराबर वाड़से इतके बराबर वाड़से डिपार्टमेंट ఒకవేళ बिल्डिंग कंप्लीट आता सपा आता 5 लाख ना बिल्डिंग और 2 लाख ना ही काम की तो इनका एग्जाम्पल మీకు అనుమానం వాటిని మీరు కాన్పురం యూసీ గిరిసివల్ పవర్ దేశ గ్రామ సభ యూసీ సర్పంచ్ ಇದು ಬೈಡಗುರು ಪವರ್ యూసీసీ పవర్ బోనేమన్ను యూసీ బోర్ సీంటారు కావాయికి దానికి సంబంధించిన ఇంజనీరే సీంటారు బట్టి అది పవర్కి పేస గ్రామ సభ సీత నేను ఆతలు చట్టం యూసీసీ పవర్ గిరే పేస గ్రామ సభ यूसी यूटिलाइजेशन सर्टिफिकेट 5 लाख ना काम 2 लाख से न की करो आसी रकम काम की करो మీరు గ్రామ సభ కదా ఇండివిజువల్ కీవలి కాయం బట్టి ఖచ్చితంగా ప్రతి నిర్ణయం గ్రామ సభ ద్వారానే జరగనా ఇండివిజువల్ ఇంగనే ఉంది ఎగ్జాంపుల్ వేంతో ನಾನು ಟಿವಿಟು ಈಗ ಮಾವ ಪೇಜ್ ಮಂತ್ರ ಉಪಾಧ್ಯಾಯ ನಾನು ಉಪಾಧ್ಯಾಯ ಕೊಡಿಗೆ ಟಕ್ಕ ಟಕ್ಕ ಪೇಪರ್ ಪಾಲಿ ಕೀಸಿ నేను ఏం కీతోరింజే ఓసీతే అది చెల్లో ఆతలాయ్ ఖచ్చితంగా 500 లోకులు का 150 లోకులు మందలాగా 150 तक 50% ट्राइबल మందలాగా ఇప్పుడు సంధిర సమక్షం ఇది తీర్మానం జరిపితేనే తాను చట్టం చెలువే होते చెల్లె ಇದು ಬೈ ಇಂಪಾರ್ಟೆಂಟ್ ಪಾಯಿಂಟ್ ಗ್ರಾಮ ಸಭಾದಲ್ಲಿ కంపల్సరీ 1/3 మెజారిటీ మందైలాగా మంది ఊరు సమక్షంలో తీర్మానం తీసేనే ಅದು ಗ್ರಾಮ ಸಭಾ చట్టమాట చెలువే होते చెల్లో మళ్ళీ ఇది ఉంటుంది ముఖ్యమైన పాయింట్ బదలిస్తే మీరు తీర్మానం కీతపజే ఖచ్చితంగా ఉపాధ్యక్షుడు సెక్రటరీ ఖచ్చితంగా ఊరి మీద సిగ్నేచర్ అవసరము మళ్ళీ ఊరు పజే అది మనవలి సభ్యుల సంధిర సంతకం అవసరము ఓటర్ ఖచ్చితంగా ఓటర్ రాసిన ప్రాంతం ఇంటి భూమి ఇది మీ బదైతే రామ్జీగూడ గ్రామ సభ మంతయో రామ్జీగూడ ఒక్కగూడ టింకపల్లి ఈ 3 కూడా ఓటర్కి సభ్యులు ಅದು ಕೂಡ तो वासी के कीके कुद्रो जेटुरे ಬೆಂದೂರ ಹಕ್ಕೆ ನೀವ ಪರಿಧಿ ಬದೈತೆ ಮಂತ ಅದು ಪರಿಧಿ ಟೊಪ್ಪನೆ ನೀವ ಪವರ್ ಇನ್ವಾಲ್ ಮನಂತ
ನೀವು ಪರಿಧಿ ದಾಟಿಸಿ మీరు అడిగి ಕೆಲವಲಾಯೋ ಇದು ಪೇಸಕ್ಕೆ ಸಂಬಂಧಿಸಿನ ಪವರ್ಸು అని పేసా బతల్ కీంతైన వాళ్ళు ఉంది బ్రీఫ్గా ನೀಮುನೆ ಇರುವಲಾಸಿರಮಂತ ಹೀಗೆ ಒಂದೊಂದು ವಿಷಯ ಬತ್ತಲಿದ್ದಕ್ಕೆ ఉంది 100 మంది మంత్రి గ్రామ సభకు 100 మంది మంత్రికి 33 మంది ఖచ్చితంగా పాల్గొన్నారు. 33 మంది మధ్యకి 33 మందిగా 50% ట్రైబల్ అయితే 17 మంది 17 మంది ట్రైబల్. ఈ ప్రాబ్లం మీద అసలే ప్రాబ్లం మిసడి మంత్రి అగ్గ ప్రాబ్లం ఇంక మీద బతాయి ప్రాబ్లం ట్రైబలే కాబట్టి ఇంక ప్రాబ్లం బతాయితే 150 మంది మధ్య మీద గ్రామ సభ సక్సెస్ ఆతం లెక్క. మళ్ళీ ಒಂದೊಂದು విషయం బతలిందకి గ్రామ సభ ಬೆದ್ದవుతాನ ಬೇಟಿ ನಿಮಗೆ ಬೇಜ ಮೊಬೈಲ್ ಆಯ್ತು ಗ್ರಾಮ ಸಭ ಬೆದ್ದవుతాನ ನಿಮಗೆ ಅಪ್ಪೇತಿ ಬೆದ್ದవుతాನ ಗ್ರಾಮ ಸಭ ಬೆದ್ದవుతాನ ನೀವು ಬೆದ್ದవుతాನ ಗ್ರಾಮ ಸಭ ಇದೇನಾಗಿರೆ ಕ್ಲಾರಿಟಿ ಬತ್ತಲಿದ್ದಕ್ಕೆ ಗ್ರಾಮ ಸಭಾ ಖಚಿతంగా ಇದೇ ಜಾಗದ ಕೂದನ ಇನ್ವಾಲ್ವ್ ಬತ್ತೈದಲೆ ಚಟ್ಟಂನ అలానే ఇదే జాగ్రత్త కూదన గ్రామ సభ ఇన్వాల్వ్ గ్రామ సభ నీకు అనుకూలమైన జాగ బగ్గ అనిపిస్తే అగ్గవుతావు. నీకు అనుకూలం ಬಗ್ಗೆ ಅನಿಸ್ತಕ್ಕೆ ಅಗ್ಗೌದವು. ಸಪೋಸ್ ಮೂರು ಗೂಡನ ಅಂದಿದ್ದು ನಡುಮ್ ಸೆಂಟರ್ ರೂಟ್ ಕಟ್ ತಿಮ್ಕಪ್ಪಲ್ಲಿಗಿರುತ್ತವೆ ಹೇಗೆ ಕುದ್ರು ఒక్క గూడగిరుదవు పాటలంగాను ఉదన సర్పంచ్ సాబ్నాగాను ఉదన గ్రామ పంచాయతీగాను ఉదన ఇన్వాల్వ్ సెల్లే తేన్ గరు ఉంటగా మీకు అనుకూలం దగ్గర అనిపిస్తే అర్థమవుతావు. మరాద్ గూడు కనిపించి అక్కడ తిరుగుతావు. మళ్ళీ ఉద్దునే మాత్రం ఖచ్చితంగా ఉంది మొదలు సమాచారం కంపల్సరీ సీయలాగా ముందుతే కూడా ఖచ్చితంగా సమాచారం సీయలాగా అని ఖచ్చితంగా 1/3 మెజారిటీ అటెండ్ అవ్వాలి చూడలాగా. ಅದಕ್ಕೇನೆ ಅದು ಗ್ರಾಮ ಸಭಾಕ್ಕೂ ವಿలువ ಸೆಲ್ವೆ ಹೊತ್ತೆ ವಿలువ ಮಣ್ಣು ಮುಂದಿದೆಯ ಮೊದಲು ಖచ్చితంగా ಟಾಮ್ ಕೀಸಲಾಗ ಸರ್ಪಂಚ್ ಸಾಬ್ గురించి ఊరు మనంతే సొంకరిరో ఊరు మనంతే ఊరు ద్వారా ಅವ್ರ ಪ್ರಾಂತಾಲ್ಕನಾಗ ಫಲಾನ ನಾಡಿನ ಗ್ರಾಮ ಸಭಾಮಂತ ಬತತ್ಪುರಂ ಅಂತ ಇನ್ವಾಲ್ಗಿರಿ ವೇಹಲಾಗ ಬತತ್ಪುರಂ ಗ್ರಾಮ ಸಭಾಮಂತ ಇನ್ವಾಲ್ಗಿರಿ ಮುಂದಿದೆಯ ಮೊದಲೇ ವೇಹಲಾಗ ವೆಚ್ಚಿ ಫಲಾನ ಟೈಮ್ ಜಾಗ ಇನ್ವಾಲ್ವ್ ಮೊದಲೇ ವೆಚ್ಚಿ ಗ್ರಾಮ ಸಭಾದ ಉದ್ವಲ್ಮನ ಅಂತ ಗ್ರಾಮ ಸಭಾದ ಉದ್ದಿನೆಗೆ ಸರ್ಪಂಚ್ ಸಾಬ್ ಮತ್ತು ಸರ್ಪಂಚ್ ಸಾಬ್ ಅಧ್ಯಕ್ಷತನ ಉದ್ದನ ಸರ್ಪಂಚ್ ಸಾಬ್ అందుబాటులో సెల్వే होते डबुर माइन पाटलल बोर అయితే మనందరూ ఓన్ అధ్యక్షత बोर्गी సెల్వే होते వీటికి ప్రెసిడెంట్ ఉండే బోర్ తెరే డబుర్ ముఖ్యమైన బోర్ అయితే మనందరూ ఓన్ అధ్యక్షతనే గ్రామ సభ ఇన్వాల్వ్ జరగాలి. గ్రామ సభ ఉత్తపజే ఖచ్చితంగా డైరీ ఇన్వాల్వ్ మెయింటెనెన్స్ తీయను మధ్య వార్త అని గ్రామ సభ తగ్గ బతల్ తీర్మానం కిన్వలు ఖచ్చితంగా డైరీ రూపంనే దీనికి